안녕하세요 여러분 이곳은 Fall In Love Again 뮤비 촬영 현장입니다. 아마 여러분도 생소하실 거고 사실 저희도 생소해요. 이렇게 피어나모니가 뮤직비디오 이렇게 귀엽게 찍는 거 사실 처음인 것 같은데 세트장도 다 너무너무 귀엽고 특히 그 남자 주인공, 여자 주인공 있어요. 아까 살짝 봤는데 굉장히 귀엽더라고요. 의상도 여러분 피어나모니 뮤비에서 이런 목걸이 보신 적 있으세요? 아마 이런 거 처음 보실 텐데 오늘 아주 기대가 됩니다. 분위기 좋아요. 근데 아쉽게 비가 와요 지금. 컷! 아쉽게 비가 와요. 살짝 어 이게 지금 이거 하면 좋을 것 같은데 이게 괜찮은지 안 괜찮은지 잘 모르겠고 살짝 좀 고민이지만 그런 자신감도 있고 막 이런 느낌. 약간 이런. 호부 있는 표정. 네. 저는 여기 보는 표정입니다. 네. 알겠습니다. 진짜 아니에요 이거? 진짜죠? 진짜예요? 그렇대요 진짜. 진짜예요. 그 옛날 보다 어색한 게 많이 없어진 것 같은데요? 뭔가 옛날에는 되게 뭐라고 하죠? 아 되게 설명할 수 없네요. 그 느낌이 있는데 근데 마음 편하게 하는 게 제일 중요하거든요. 그거를 네 그렇게 하고 있어요. 뭔가 너무 너무 생각하는 집중이 안 되니까 재밌게 하고 있어요. 네 이번에는 아무래도 연애 조작단이다 보니까 사무적인 느낌도 주면서 만화적이고 좀 재치있고 유머 있는 귀여운 그런 느낌을 내는 착장이자 헤어 메이크업인데요. 머리카락을 초크로 칠했어요. 민트색이랑 이쪽은 좀 하늘색 느낌으로 칠해서 좀 더 뭔가 화사한 느낌도 드는 것 같고요. 여섯 명 다 같은 곰돌이 목걸이를 차고 있는데 뭔가 이런 수트를 입으면서도 안에는 좀 스포티한 바람막이 입으면서 좀 더 너무 또 딱딱해 보이지 않게 연출을 해봤습니다. 잘 어울리나요? 이번에 저의 피어나모니 Fall In Love Again이라는 노래는 이제 사랑함에 있어서 상처받은 분들에게 다시 사랑을 시작할 수 있다는 그런 이제 희망을 전해주는 의미를 담은 곡인데요. 제가 이제 개인적으로 랩 가사를 쓸 때도 그런 부분에 있어서 좀 더 직설적으로 쓰려고 많이 노력했기 때문에 많이 많이 들어봐 주시면 감사할 것 같습니다. 많이 들어주세요. 만져라 되는지는 모르겠지만 만져라 되는지는 모르겠지만 오케이 어.. 이건 뭐예요 근데? 이거 뭐죠? 그러면 이거는 이건 떡이에요. 이건 떡을 해서 민트 칫솔은요? 어때요? 민트 칫솔이에요. 민트.. 그냥 민트해서요. 그리고 치즈에 치 소.. 소울 둘이 합쳐서 민트 칫솔 민트.. 칫솔 이제 뮤비에 나오는데 민트 칫솔로 알고 있으세요. 이제 또 남자친구가 생기는 캐릭터예요. 열심히 저희가 사랑이 붙게 만들 거예요. 소울 쏘리 쏘리 낳아 쏘리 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 이름을 지워보도록 하겠습니다 일단 이 친구는 사랑이 고파요 한 번 사랑 때문에 상처를 받았기 때문에 뭔가 다가가기 두려워하는 거죠 저희가 연애 조작단 아니겠습니까 특급 비밀 미션을 수행하면서 이 친구들을 이어주려고 잘 어떻게 만들어주려고 하고 있기 때문에 되게 긍정적이고 뭔가 할 수 있다 이런 느낌을 주기 위해서 You Can Do You Can Do You Can Do CANDU로 하겠습니다 CANDU 잘 어울리는 것 같은데? 상처받은 CANDU와 이제 막 다가가고자 하는 민트 칫솔의 사랑 이야기 많은 관심과 사랑 부탁드리겠습니다 CANDU You Can Do It You Can Do You Can Do You Can Do 리딩을 한 번 해볼게요 네 파도 바꿔주세요 제가 팔인 거예요? 네 팔의 이 부분 근육만 있는데 이렇게 얇아도 되는 거예요? 근데 근육 이 부분은 다른 분이 담당하시고 아 진짜로 너에게 사랑해 바지 너는 모르게 더 깊게 심해 맘을 따라 굳게 넌 참 널 너무 잘 몰라 걷자 여차하면 날 좋을 때 조만간 나와 걷자 박스 냄새나요 사실 연기가 좀 약한데 오늘 다 연기밖에 없나요? 좀 약간 뮤비 찍는데 춤을 안 추는 게 너무 신기해요 지금 And I promise You Can Fall In Love Again 핑스웨트 그리고 뉴홀클럽 이어서 P.E.O.N.O.M.E의 세 번째 콜라보곡 Fall In Love Again 굉장히 그냥 편안하게 좀 듣기 좋은 노래인 것 같아요 사실 저희가 이렇게 팝송을 할 수 있는 기회가 많이 없다 보니 이런 좀 이지 리스닝 좀 리듬을 타면서 같이 그냥 편안하게 들으시는 곡인 것 같아서 저희 피셔러분들도 많이 좋아할 것 같고 저도 개인적으로 그냥 평소에도 많이 틀어놓고 그냥 많이 들을 수 있는 노래인 것 같아서 굉장히 마음에 들고 제가 마음에 든 만큼 피셔러분들도 마음에 든다면 좋겠고 여러분 많은 관심 부탁드리겠습니다 저 노래 부르면 달려갈 거야 누적밤 내 공이야 짜잔하짢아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  다음 영상에서 만나요 Fall In Love Again 뮤비 촬영 끝났습니다 여러분 저희가 진짜 열심히 아주 이쁘게 잘 찍어놨으니깐요 여러분 많은 관심 많은 사랑 부탁드리겠습니다 그럼 마지막으로 한 소주 한번 불러드릴까요? 좋습니다 오케이 5, 6, 7 And I promise you can fall in love again 바이바이 안녕 뭐야 감사합니다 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 사랑합니다 사랑하는 기호 생일 축하합니다 생일 축하합니다 감사합니다 수고하셨습니다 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 감사합니다 수고하셨습니다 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 생일하는 것도 까먹고 있었어요 냄새 쏘 굿 어 냄새 쏘 굿 잘 먹을게요 잘 먹을게요 그리고 덧붙이고 만사부. 애쉬!